觀伊的工作室，敢若有囡仔會使去。啊無按呢啦，啊無按呢啦，你去彼个工作室參觀，啊你替我翕一寡相片轉來，當做是你送我的聖誕禮物按呢好無？好，安東尼就講，按呢好啦，啊無是當時欲出發，𪜶爸爸就講，明仔載，明仔載9點有一台黃色的巴士會來門口共你載哦。隔工透早，一台黃色的巴士停佇安東尼𪜶兜門跤口，安東尼就爬上車，看著另外閣有一、兩、三、四、五五個囡仔兄囡仔姊，伊就坐佇遮逐个攏風遮透，逐个攏足期待，就會去參觀著聖誕老人的工作室。敢若安東尼，欸，講了傷緊，伊遮就講安東尼，哇啊！伊就問拄才彼個院長講，你敢真正是聖誕老人？啊，這个聖誕老人就講，嗯，就是我，無別人啊。聖誕老人就共伊講，按呢，我這擺就帶你去參觀我的工作室，看內底到底是做啥物款哦。哇！伊就繼續往內底行行行行落，伊看著逐間房間攏有足濟無仝款的工作站，啊，閣有足濟跤手，小精靈跤手佇遐鬥相共做𨑨迌物仔，準備欲共這个禮物送出去。咱會看著啥物𨑨迌物仔？我看著機器人，你有看著啥物𨑨迌物仔？有钞票吧？閣有鈔票仔？火車。火車，布紅啊，嘿，啊，閣有，這是伊的小精靈跤手，啊，這是拼圖，這樂高馬，哇！所以足濟足濟無仝款的物件哦，啊，逐个工作站，逐个攏無閒視察，啊，逐个攏足認真，抑毋過足歡喜的做這个𨑨迌物仔，因為𪜶若想著講，哇，欲共這个𨑨迌物仔送去予全世界的囡仔兄囡仔姊，𪜶才足歡喜的哦。啊，這个時陣，安東尼就佮聖誕老人共伊握手，共伊講，聖誕老人多謝你呢，多謝你帶我來參觀。下一秒，安東尼就發現講，伊已經徛佇𪜶兜門跤口啊，欸，原來已經佇遮，啊，彼台黃色的巴士就沓沓開走哦。好，啊，𪜶阿爸就雄雄看著安東尼徛佇門跤口，就共伊問講，欸，你轉來哦，按怎工作室參觀了按怎？啊，安東尼就講，哦，工作室足讚的呢，內底足濟足濟小精靈跤手，佇遐鬥相共聖誕老人做遐個𨑨迌物仔。啊，下一秒伊就發現講，伊手摕著一張相片，這張相片是一張有加簽的相片，頂懸都有簽名，通講送予阿爸聖誕老人，啊，就是聖誕老人想欲予阿爸，啊，閣有安東尼知影講，安東尼最後總算閣相信有聖誕老人佮聖誕魔法的存在哦。好，按呢故事到遮，其實聖誕節就是外國人的過年，所以是按怎𪜶會講 Merry Christmas and Happy New Year，就是聖誕快樂佮新年快樂做伙講，因為聖誕節是12月25號，啊25號閣過6工就過新年啊，所以對𪜶來講，彼就是𪜶的過年哦。好，啊，咱敢知影聖誕節是當時？嘿，啊，彼个時是啥物天氣？足熱的抑是足寒？足寒的吼。啊，咱拄才有看著，若足寒足寒的時陣啊，會天氣會有啥物變化？會發生啥物代誌？天會落啥物物件？嘿，天會落。欸，你這个足媠咧！媠啦。你這个會歹媠咧。來，我看一下，哪會遮媠？耶耶耶！共頭前畫一个 A 加， A 加，你也是 A 加的哦，你家己拍 A 加的就對啊。你送你好無？ A 哇，天啊，這加，我是 A 加，哦，家己拍分數。嗯，媠媠。嗯，我多謝多謝。多謝大家。 A 加加。哦，按呢足歡喜的哦。啊，你多謝。 A 加加，變形哥哥。哇！你講閣欲轉？你講閣欲摕東西加？好啊，你閣摕幾張？摕東西加，看你欲摕幾張攏會使。你手像按呢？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 有小朋友。按呢？幾項？按呢？喲。喲。这一个小朋友，你食两个，你不有了？按呢按呢，你家利用。有够简单的。哎呦！哦！按呢，这个送你，这你的。哇！多谢。多谢。大放弃，啊，阁有一只，这个，嘿啊，啊，伊咧唱歌哦。你用派去哦，你回去就用派去。阿姐再给你好不好？啊，这只猫仔佮放弃，啊，阁有鸭，𪜶会做伙做银鸡汤。啊，我共你讲，𪜶做的汤是世界上上好啉的汤哦。做汤的时阵，猫仔会共银鸡切做一片一片，啊过来，放死会加水，加水抐啊抐，按呢汤才袂焦点。啊过来，细只鸭仔，伊会扣一点点仔拄好的盐，按呢做出来的汤才袂伤咸。所以你看，𪜶拢有家己咧负一个部分哦。好，所以𪜶就开始啉汤啊。𪜶三个朋友会做伙啉汤，啊做伙大声唱歌，啊嘛会做伙睏哦。𪜶用的被是猫仔认真用心的织出来的，啊被仔顶悬嘛有碰刺，你看。放刺织甲足媠的花枝，啊，被仔来用的嘛是鸭仔的羽毛，所以伊的被才会遮尔仔温暖。啊，𪜶就做伙做汤，做伙大声唱歌，啊，做伙睏，𪜶拢感觉足快乐的。但是呢，有一工早起，代志发生啊！啊，早早就起床啊，经常咧创空，伊就按呢足细声，偷偷仔走入去灶跤，对著碰死平常时咧用的搪瓷仔咧笑。𪜶讲，若是我来做总铺师的话，遐毋是足好的吗？所以伊就搬来一一个一个桌，啊，跳入跳入去。啊，按呢到，按呢到，最后总算到著彼个糖匙仔，糖匙仔就噼里啪啦的落落来，了后鸭仔就提彼个糖匙仔，提甲悬悬悬，啊，走转去房间，对猫仔佮碰死讲：今仔日哦，我来落汤仔啦。欸，你感觉碰死敢会答应？碰死会答应。答应予予鸭仔咧咧落汤。会。欸，敢会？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 毋知会。对，碰死。伊讲啥物？彼是我的，落汤是我的代志。听我。啊，猫仔嘛赤白白讲。你伤细汉啊啦，阮爱用原来的方式来落汤。但是你看，鸭仔根本就无咧睬伊。猫仔就一一直看外口，看鸭仔敢有转来。啊，碰死嘛伫厝内咧走来走去。𪜶拢想讲，足乌足乌的树林内走来走去，𪜶的心愈走愈行遐。𪜶烦恼鸭仔一个人伫足乌的树林内，若是拄著狐狸，抑是拄著狼，拄著红婆，抑是拄著熊啊熊熊，但是𪜶也是揣毋著伊，嘛袂枵啦。𪜶只是希望鸭仔会当早早转来。啊，碰死起仔按呢按呢说，会讲。阮应该予你落汤的，你这毋过是想欲斗相共。啊，猫仔嘛流目屎的讲。咱出去揣伊吧。所以你看，猫仔佮碰死就出去揣鸭仔。𪜶伫暗暝时阵，足乌足烏的樹林內走來走，伊的伊的心愈走愈行遐。𪜶煩惱鴨仔一个人佇足烏的樹林內，若是拄著狐狸，抑是拄著狼，拄著紅婆，抑是拄著熊，啊，熊，但是熊也是揣袂著伊。𪜶著按呢，是啥？是啊，一定伊𪜶著一邊叫一邊衝過去。原來是鴨仔轉來啊！鴨仔看著𪜶嘛足歡喜的，而且伊嘛足枵的，所以雖然已經足晚，𪜶也是決定做伙做，做伙做啥物？